พี่น้องคิดคือกันกับผมบ่ครับ ว่าอาหารปิ้งย่างมันคู่กันกับตลาดเช้าอีหลีครับ โดยเฉพาะปลายฝนต้นหนาว เดือน 9 เดือน 10 เดือน 11 ประมาณนี้แหละครับ คันได้กินข้าวจี่ทาไข่ฮ้อนๆ ข้าวจี่ยัดใส่ปลาแดก หรือว่าปิ้งไส้กรอก ปิ้งไส้อั่วนี่ มันส่วงหลายครับ ยามเช้านี่ กินเข้าไปแล้วรู้สึกกระปรี้กระเปร่า มีเหื่อมีแฮงเฮ็ดเวียกเมิดมื้อเมิดเว็นพู้นล่ะพี่น้อง ที่เห็นอยู่นี่แม่นร้านปิ้งย่างของสาวเหมยนะครับ เพิ่นชื่อว่าน้องเหมยนะครับ ผมรู้จักชื่อเพิ่นก็ย้อนว่าผมเบิ่งช่องหมู่ๆ เพื่อนๆ ยูทูบเบอร์ที่ไปถ่ายล่ะครับ ส่วนใหญ่ก็ไปถ่ายเพิ่นนำนะครับ อยู่ที่ตลาดเช้าเมืองเซโปน แขวงสะหวันนะเขต ร้านเพิ่นก็สิเป็นอาหารประเภทปิ้งย่างนะครับ ไส้กรอกหวาน ไส้กรอกหวานหมายถึงกุนเชียงเด้อครับพี่น้อง ไส้กรอกหวาน ไส้อั่วหมู ไส้อั่วงัว แล้วก็ข้าวจี่ทาไข่ ข้าวจี่ยัดใส่ปลาแดกหั้นนะพี่น้อง ราคาเริ่มต้นที่ชิ้นละ 5,000 กีบนะครับพี่น้อง คิดเป็นเงินไทยก็อยู่ที่ราวๆ ประมาณ 7 ถึง 8 บาทนั่นเองครับ ถือว่าเป็นราคาที่ถูกหลายครับพี่น้อง บรรยากาศตลาดเช้าบ่ว่าสิเป็นอยู่ที่ประเทศไทยหรือประเทศลาวนะครับ บ่เว้นแม้แต่ประเทศเวียดนามพู้นล่ะครับ เท่าที่ไปเห็นมา คึกคักคือกันเบิดนะครับ คึกคักมีเสียงโซเหล่กันของพ่อค้าแม่ค้านะครับ การต่อรองราคา สินค้าก็สิคล้ายๆ กันนะครับ ของแต่ละประเทศ ก็สิเป็นสินค้าพื้นบ้านซะส่วนใหญ่นะครับ แล้วก็สินค้าเกษตรก็สิเป็นพวกผักนะครับพี่น้อง แล้วก็รวมไปถึงอาหารสด พวกหมู งัว แล้วก็แพะนะครับ ในประเทศลาว แล้วก็ประเทศเวียดนาม รวมไปถึงอาหารพื้นบ้านต่างๆ อาหารตามฤดูกาล หมู เห็ด เป็ด ไก่ เขียด ปลา กบ อิหยังประมาณนี้แหละครับ สำหรับเมืองเซโปนที่เห็นอยู่ในบรรยากาศนี่ เป็นเมืองที่ติดกับชายแดนเวียดนามนะครับพี่น้อง แต่ว่าก็แขวงสะหวันนะเขตนะครับ แต่ว่าตัวแขวงสะหวันนะเขตเนี่ยอยู่ติดกับจังหวัดมุกดาหารครับพี่น้อง ครอบคลุมพื้นที่มาฮอดชายแดนเวียดนามเลยครับ ชีวิตนักดนตรีได้ถือโอกาสถ่ายคลิปมาฝากพี่ฝากน้อง ขอบคุณที่ติดตาม ขอบคุณที่กดไลค์กดแชร์ครับ